20대의 젊은 대학원생이었던 밀러는 지도교수의 도움으로 한 실험을 하게 됩니다. 이 실험은 사이언스지에 실리면서 큰 주목을 받게 되고 진화론의 결정적 증거로 채택되어 빠르게 전 세계로 퍼져나갔습니다. 이 실험은 생명이 없는 화학물질에서 생명체가 저절로 생성될 수 있음을 보여주었다고 선전되었습니다. 그리고 이 가설과 실험을 기초로 하여 진화론은 그 위에 다른 이론들을 올려놓았습니다. 이 기초가 잘못된 것이면 이것 위에 쌓인 다른 이론들도 한꺼번에 와르르 무너지고 마는데도 말입니다. 밀러의 실험은 1994년 생명의 기원이라는 주제를 가진 세계 학술 대회에서 이렇게 선언되었습니다. 첫 생명체는 단순한 아미노산이어서는 안 된다. 이 개체는 처음부터 완전한 번식 능력을 가지고 생겨나야만 한다. 그러려면 처음부터 매우 정교한 생식 기능, 유전자 등을 가지고 태어나야만 한다. 그렇지 않고서는 돌연변이도 적자 생존도 시작될 수 없다. 밀러는 실험을 시작한 지 약 40여 년이 지난 1996년 셀지에 자신의 가정이 잘못되었음을 인정하는 글을 올렸습니다. 원시지구 대기를 정확히 반영한 것은 아니다. 여러 가지 제시되어 있으나 확실치 않다. 산소가 없었을 것이라 생각되었지만 지구 초기 암석에는 산소가 충분히 존재하고 있음을 확인하였다. 또한 밀러와 그의 스승인 헤럴드 유레이는 이렇게 고백합니다. 우리 모두는 이 행성에서 생명체가 죽은 물질로부터 진화되었다는 믿음의 기사로 믿습니다. 그것의 복잡성이 너무 크다는 것이고 우리가 그랬다고 상상하기 어렵습니다. 이 말을 쉽게 풀어보면 이렇습니다. 복잡한 생명체가 우연히 생겨났다고 믿고 있는데 실제로 그렇게 되기 어렵다는 말입니다. 세상에 잘 알려지지 않았지만 당사자들의 중요한 고백이었고 학계의 의견이었습니다. 이제 조금 더 구체적으로 밀러의 실험이 어떤 한계와 문제점들을 가졌는지 살펴보겠습니다. 문제점 하나. 밀러는 초기 지구 환경을 암모니아, 메탄, 수소, 그리고 수증기로 이루어졌다고 했습니다. 이들은 가벼운 기체입니다. 수소는 가장 가벼운 기체이지요. 풍선에 헬륨 가스를 넣으면 위로 올라갑니다. 헬륨은 수소 2개가 결합한 기체입니다. 수소는 정말 가볍습니다. 오늘날 지구의 대기는 질소, 산소, 아르곤, 이산화탄소 같은 무거운 기체들로 이루어져 있습니다. 수소는 극소수입니다. 이유는 이들이 너무 가벼워서 우리 지구가 잡고 있지 못하기 때문입니다. 이 가벼운 기체가 날아가지 않고 밀러가 말한 것처럼 지구 표면에 붙들려 있으려면 지구의 질량이 지금보다 더 커야 합니다. 지금보다 큰 지구가 지금의 크기로 작아진 과정을 밀러는 설명할 수 없습니다. 문제점 2. 원시지구 대기의 가정이 잘못되었습니다. 1980년 이후로 미 항공우주국의 과학자들은 원시지구에 메탄이나 암모니아, 수소가 조금도 없었음을 밝혀냈습니다. 오히려 원시지구는 물, 이산화탄소, 질소로 이루어져 있었다는 것이 다양한 실험을 통해 확증되었습니다. 왜 밀러는 암모니아, 메탄, 수소가 있다고 가정을 하였을까요? 생명체의 구성 기본 요소인 아미노산을 만들어내기 위해 유리한 조건을 가정한 것입니다. 문제점 3. 밀러는 합성된 물질을 냉각기로 바로 냉각해 농축시켰는데 왜 그렇게 했을까요? 자연 상태로 놔두면 합성된 아미노산이 분해되기 때문입니다. 밀러는 원시지구에 어떻게 그런 고효율의 냉각장치가 있어서 합성된 물질이 다시 분해되지 않도록 했는지 전혀 설명하지 못했습니다. 오히려 정교한 지성이 개입되어야 한다는 것을 보여주는 것입니다. 문제점 4. 밀러의 실험에서 얻어진 합성물 중 폼알데히드 같은 유기물을 얻었습니다. 이 폼알데히드는 독극물로 합성물을 파괴하는 물질입니다. 문제점 5. 밀러의 실험에서는 L형과 D형의 아미노산을 얻었습니다. 생명체에 필요한 단백질을 만들기 위해서는 L형 아미노산만 필요합니다. 이 둘이 섞여 있는 곳에서 어떻게 L형만 선택해서 결합하게 되었을까요? 우연한 과정이 아닌 통제 원리가 필요한 부분입니다. 문제점 6. 아미노산이 결합하고 접히면 하나의 단백질이 됩니다. 아미노산은 펩타이드 결합이라 불리는 특별한 결합을 합니다. 그런데 펩타이드 결합이 형성되는 동안 물 한 분자가 방출됩니다. 이를 탈수 축합 반응이라고 부릅니다. 이 놀라운 결합이 원시 생물체가 바닷속에서 기원했다고 주장하는 가설을 반박합니다.
왜냐하면 물을 방출하는 축합 반응은 물이 있는 환경에서는 불가능하기 때문입니다. 반면에 생명체의 기원이 땅에서 기원했다고 주장하는 이론도 치명적인 문제가 있습니다. 아미노산이 자외선으로부터 보호될 수 없어 바로 파괴되기 때문입니다. 자외선으로부터 안전한 곳은 바다인데 바다에서는 아미노산의 펩타이드 결합이 이루어질 수 없기 때문입니다. 문제점 7. 생명체가 살 수 있는 완벽한 조건을 만들어 놓고 그곳에 살아있는 단세포 생물을 놓았습니다. 그리고 살균된 바늘로 그 세포를 찔렀습니다. 완벽한 구조에 살아있던 세포의 내용물이 밖으로 흘러나왔습니다. 그곳은 생명체가 살 수 있는 완벽한 조건이라는 것을 잊으면 안 됩니다. 원시대기와는 차원이 다른 곳이죠. 세포를 구성하는 모든 것이 다 있습니다. 세포액, 세포막, 미토콘드리아, 리보솜, 리소좀, DNA, RNA까지 다 있습니다. 자, 시간이 지나면 그곳에 생명체가 저절로 만들어질까요? 아무리 긴 시간이 지나도 그곳에 생명이 저절로 만들어지지 않습니다. 눈을 들어 놀라운 세상을 바라보시기 바랍니다. 꽃 한 송이, 그곳에 있는 색깔과 향기와 암술과 수술과 수정되는 과정과 씨앗과 줄기와 가지와 가시를 볼 수 있나요? 잎은 광합성을 하고 뿌리는 물을 빨아들입니다. 때가 되면 꽃을 피우고 씨를 맺습니다. 우리는 이러한 것들을 당연히 무심코 지나치기 일쑤입니다. 그러나 이러한 것에 지식이 깊어지면 깊어질수록 우리는 경이로움을 금치 못할 것입니다. 수많은 종류의 식물들, 곤충들, 동물들을 보고 있습니까? 이 놀랍고 아름다운 생명체들은 부모로부터 출발하지 않은 것이 없습니다. 오직 생명만이 생명을 만들어냅니다. 성경 골로새서 1장 16절에는 만물이 그에게서 창조되되 하늘과 땅에서 보이는 것들과 보이지 않는 것들과 혹은 왕권들이나 주권들이나 통치자들이나 권세들이나 만물이 다 그로 말미암고 그를 위하여 창조되었다고 말하고 있습니다. 성경은 생명이 하나님으로부터 주어졌다고 말합니다. 성경 자체는 이 사실을 변증하거나 설득하려 하지 않습니다. 그냥 툭 던집니다. 내가 다 만들었다. 사실이기에 이렇게 말할 수 있습니다. 맹목적으로 믿으라고 말하는 것이 아닙니다. 인간의 입장에서 성경이 사실인가 하여 살펴볼 수 있습니다. 성경의 기록은 세상 역사와 함께 가고 수많은 예언과 결과가 기록되어 있습니다. 언제든지 성경의 기록이 사실인지 확인해 볼 수 있습니다. 진짜가 아니면 불가능한 기록입니다. 또한 자연 만물을 관찰해보고 성경이 사실인지 확인해 보라고 합니다. 그래서 하나님을 믿지 못하는 이유에 대해 핑계할 수 없다고 합니다. 성경을 보고 자연을 보고 나에게 생명을 주신 하나님을 깊이 만나는 여러분이 되시기 바랍니다.